वेलकम बैक टू जानस किचन आर्ट एंड क्राफ्ट कोई सारी चूप्दा इवीं अमेजा अलगे ब्लौज पीस अंट सारी मैच अला ब्लौज पीस चला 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 बहुत अभी षेस्ता सो इपड़े लेटा वीडियो फस्ट सारी वी ब्लू कलर सारी अन्ट दीं मन की कलर्स अवेलबल उ चाला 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 बहुत अंड एवरना सर बात कुटे चाला बहुत तक ट्रई ची अं सारी चला बहुत ओवराल मन की सारी अंत डिजन कंटिव सेम डिजन कॉर्डर सेमी उड़वें मोतम प्लेन सारी दीद इलाजन अने मोतम सारी अंत इदे कंटिवन चला चला बहुत अंड क्लॉथ वाइज बहुत अंड क्लॉथ कोई डिफरेंट चूपा पैटर्न चूपा सो चूसरा सो इला स्ट्रेचबल इला सा अंत इला स्ट्रेट मुड़तल मुड़तल वीडियो अंत क्लियर कनिपिस्तुंदो लेदो गानी सो इला रब्बर लागा सागुतुंदन्नमाट एंड चला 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 बहुत सारी कट्टुकुन्ना सरे लेदा मनमु ड्रेस ड्रेस किंदा कुट्टिंचुकोवालन्ना सरे मोत्तम टाप अंत कुट्टिंचुकोवालन्ना लेकपोते किंद स्कर्ट कुट्टिंचुकोवालन्ना देनिकन्ना सरे चला चला बागुंटुंदी अंड नाकैते चला बागा नच्चेसिंदी सो इदी सारीकैते इला उंटुंदी చాలా కంఫర్ట్ గా ఉంటుంది అండ్ సూపర్బ్ గా ఉంటుంది ఏ ఏజ్ వాళ్ళన యూస్ చేయొచ్చు అండ్ టీనేజర్స్ కి అయితే ఇంకా బాగుంటది అండ్ దీని బ్లౌజ్ వచ్చేసి ఇలా వచ్చిందండి దీని మీద మీకు క్లియర్ గా కనిపిస్తున్నాయా ఇలాగా స్ట్రైప్స్ స్ట్రైప్స్ కింద వచ్చేనే కదా అవి ఇలా సాగుతున్నాయి అన్నమాట ఒక రబ్బర్ లాగా సాగుతుంది చాలా బాగుంది క్లాత్ సో ప్యూర్ వైట్ ఇచ్చారు ఇలాగా బ్లూ కలర్ మీదకి ప్యూర్ వైట్ కాంబినేషన్ ఇచ్చారు చాలా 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 బాగుంది कॉम्बिनेशन सूपर उ अंड क्लॉथ वाइज चला बहुत मेरे एवरना खचिता ट्रई चयी सो डिस्क्रिप्शन लिंक दीन लिंक अलगे प्राइस स्क्रीन पैन प्राइस दी खचिता प्राइस पेटी सो ने प्राइस एवरना इंट्रस्ट उ डिस्क्रिप्शन लिंक तक ट्रई चयी अंड नेक्स्ट इदी ब्लौज पीस अंडी सो इदे 1 मीटर वस्तम अंत एवरकना सर ईजी सरपोमी ये मॉडल डिजाइन पेटना सर ईजी सरपोमी इदे ब्लैक कलर वेलवेट इला मोतम मल्टी कलर्स तो एंब्रॉयडरी वन सो चूस कदा अड़क मिरर्स वाई सो मोतम ब्लौज अंत डिजाइन वे मीटर वन सो अंट की ब्लौज कुटेमोवा इपू सारीस क्या ब्लौज स्टिचिंग एक्वीं कदमी सो अला प्रॉब्लम लेकिन देनमीद सर ईजी मैच अला ब्लौज कुटेक चाल सारीस की ब्लौज यूजु अंड क्लॉथ वाइज यानी कलर्स अभी चला बहुत मरी कोई एला उसे मल्टी कलर्स अंटे मरी पिच पिच कलर्स अभी कल दींप अला चला नीटन प्रती सारी की मैच अला ब्लौज चला बचिंद सो दी प्रईस स्क्रीन पैन इतानी अलगे डिस्क्रिप्शन लिंक इंट्रस्ट उच्ची क्लॉथ वेलवेट क्लॉथ चूसर कदा वेलवेट क्लॉथ सो अद्चा एंड नेक्स्ट ब्लू कलर सारी अन्ट सो इधे सारी का चला बहुत नैन ड्रस कुटा की ड्रस पर्पस अंत लांग ड्रस कुटाचन लांग ड्रस इंका पर्फेक्ट उन्न चाला चला बहुत सो किंद बॉर्डर वे इंत बॉर्डर वस्तु मन की दींट मन की कलर्स अवेलबल उ अंड ब्लू कलर चेक्स अटे सेल्फ चेक्स मन अभी सारी सो पैन चॉर्डर वो पल्लू वच्चेसी जस्ट इलागा पल्लू वस्तुंदी अंड चाला चाला बागुंटदंडी असलु कलर कांबिनेशन चाला बागुंदी सो कलर कांबिनेशन चाला बागुंटदी
చాలా బాగుంటది అసలు. ఏ ఏజ్ వాళ్ళ కన్నా సరే మనం బ్లౌజ్ కుట్టించుకునే దానిలా ఉంటది అన్నమాట. మీకు బ్లౌజ్ చూపించలేదు కదా. సో బ్లౌజ్ ఇది మీరు వేసుకునే మోడల్స్ని బట్టి ఎలా కుట్టించుకున్నా సరే సూపర్ గా ఉంటది, చాలా క్లాసిక్ గా ఉంటది. అండ్ డ్రెస్ గా అయితే ఇంకా అసలు చెప్పక్కర్లేదు. చక్క మరీ ఎత్తి పెట్టుకున్నట్టు ఉండకుండా, మరీ ముడుచుకుపోయినట్టు ఉండకుండా, లోపల క్యాన్ క్యాన్ వేసుకోకపోయినా సరే చాలా నీట్ గా ఉంటది అనమాట. చాలా చాలా బాగుంటది. ఇది ఒకటి తెప్పించాను. దీంట్లో కలర్స్ కూడా అవైలబుల్ గా ఉన్నాయి. సో దీని ప్రైస్ కూడా స్క్రీన్ పైన ఇస్తానండి, డిస్క్రిప్షన్ లో లింక్ ఇస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఒకసారి చెక్ చేయండి. అండ్ సారీ వచ్చేసి ఇంత ట్రాన్స్పరెంట్ గా ఉంది. సో కలర్ కాంబినేషన్, ఈ కాంబినేషన్ పర్టికులర్ గా చాలా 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 బాగుంది. నాకైతే చాలా బాగా నచ్చింది ఇదొకటి. అండ్ నెక్స్ట్ది వచ్చేసి, సో నెక్స్ట్ది వచ్చేసి మంచి పండు ఎరుపు అనమాట. పండు ఎరుపులో ఇదొకటి తెప్పించాను సారీ. అండ్ గ్రీన్ కలర్ కాంబినేషన్, అండ్ కాంబినేషన్ కూడా చాలా బాగుంది. మొత్తం సారీ అంతా కూడా ఈ డిజైన్ అనేది కంటిన్యూ అవుతుంది మొత్తం ఓవరాల్ సారీ అంతా కూడా. అండ్ పైన వచ్చేసి ఇలా బార్డర్ వస్తుంది, అండ్ కింద వచ్చేసి ఇలా బార్డర్ వస్తుంది. సో బ్లౌజ్ వచ్చేసి ఇలాగ గ్రీన్ కలర్లో వస్తుందండి. ఇలాగ డాట్స్ వస్తాయి, ఇలాగ గ్రీన్ కలర్లో వస్తుంది. సో బ్లౌజ్ కూడా చాలా బాగుంది కదా. అండ్ పళ్ళు వచ్చేసి ఇదన్నమాట, గ్రీన్ కలర్లోనే వస్తుంది పళ్ళు. అండ్ పళ్ళు బ్లౌజ్ మనకి గ్రీన్ కలర్లో వస్తుంది. మొత్తం సారీ అంతా కూడా మంచి పండు ఎరుపులో వస్తుంది అన్నమాట. సో సారీ వచ్చేసి ఇలా వస్తుంది. సో చాలా మెత్తగా ఉందండి, మరీ ఎత్తి పెట్టుకున్నట్టు గట్టిగా బిరుసుగా అలా లేకుండా చాలా మెత్తగా ఉంది. సో చాలా బాగుంది గ్రీన్ అండ్ రెడ్ కలర్ కాంబినేషన్లో, చాలా బాగుంది. అండ్ దీని ప్రైస్ కూడా స్క్రీన్ పైన ఇస్తానండి, అలాగే డిస్క్రిప్షన్లో లింక్ ఇస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఒకసారి చెక్ చేయండి. అండ్ నెక్స్ట్ది వచ్చేసి త్రో ఒకటి తెప్పించానండి. అసలు 1 ఇయర్ బ్యాక్ వరకు కూడా, అంటే 1 ఇయర్ ముందు వరకు కూడా నాకు అసలు త్రో అంటే ఏంటో తెలియదు. సోఫా మీద వేసుకునేది అనమాట, జస్ట్ ఇలాగా త్రో అని ఇలా వేసుకునేది. అప్పుడు నేనేమనుకున్నాను అంటే, అంటే మొన్నటిదాకా మాకు సోఫా లేదు కాబట్టి అసలు త్రో ఎందుకు వేసుకుంటారు, అసలు ఎందుకు వేసుకుంటారు అని అనుకున్నాను. కానీ సోఫా ఉన్న ప్రతి ఒక్కళ్ళ ఇంట్లో కూడా ఇది ఉండాలన్నమాట. అంత బాగా యూజ్ అవుతుంది, చాలా చాలా బాగా యూజ్ అవుతుంది. అండ్ ఎస్పెషలీ ఇది అసలు క్లాత్ వైజ్ కానీ మనం యూజ్ చేయడానికి కానీ ఎంత కంఫర్ట్గా ఉందండి. దీని బెనిఫిట్స్ ఏంటో చెప్పమంటారా? సో దీని ప్రైస్ ఇస్తాను, అలాగే డిస్క్రిప్షన్లో లింక్ ఇస్తాను. ఇంట్రెస్ట్ ఉంటే ఒకసారి చెక్ చేయండి. కాదు సోఫా ఉంటే ఖచ్చితంగా ట్రై చేయండి, చాలా బాగా యూజ్ అవుతుంది. ఇదేంటంటే కొన్ని సోఫాస్ ఏంటంటే కూర్చున్నప్పుడు ఇప్పుడన్నా సరే కాళ్ళు పైకి ఎట్టుకోవాలనిపిస్తుంది, కాళ్ళు పైకి ఎట్టుకున్నప్పుడు అవి జారిపోతూ ఉంటాయి అన్నమాట స్మూత్గా ఉండేసరికి. అలాంటి టైంలో ఇలాగ ఈ త్రోని జస్ట్ ఇలా లాక్కొని వేసుకుంటే చక్కగా స్టిఫ్గా ఉంటుంది అనమాట దానికి. అలాగే పిల్లలు అస్తమానం తొక్కేసి పైకి ఎక్కేసి తొక్కేస్తుంటారు కదా, అలాంటప్పుడు కొంచెం కాళ్ళు పైన పెట్టుకొని పడుకోవాలి అట్లా అన్నప్పుడు ఇది వేసుకుంటే బాగుంటుంది. మనం ఏమైనా తింటున్నాం అంటే టీ తాగుతున్నాము లేకపోతే స్నాక్స్ తింటున్నాము, కింద స్టెయిన్స్ అయిపోతూ ఉంటాయి కదా. టీ తాగిన తర్వాత దానికి ఏదైనా కింద కారి ఆ స్టెయిన్స్ సోఫాకి అయిపోతే చాలా కష్టం కదండి. సో అలాంటప్పుడు సోఫా మీద ఏమైనా తినాలన్నా తాగాలన్నా సరే జస్ట్ ఈ త్రోని ఇలా లాక్కొని ఆ ప్లేట్ కానీ ఆ కప్పు కానీ దాని మీద పెట్టుకుంటే దీనికి అవుతాయి తప్పితే ఆ స్టెయిన్స్ ఉతుక్కుంటే పోతాయి. ఇదంటే తీసి ఉతుక్కోవచ్చు కానీ సోఫా ఉతుక్కోలేము కదా. సో అలాంటి వాటిలో అన్ని రకాలుగా నాకైతే చాలా బాగా ఉపయోగపడుతుంది. అండ్ చాలా పెద్దది వచ్చింది, సో చాలా చిన్నది వస్తుందేమో అంటున్నాం కానీ చాలా పెద్దది వచ్చింది, ఇలా వచ్చిందనమాట. అండ్ మా సోఫాకి అయితే కరెక్ట్ మ్యాచింగ్ అండి, దీంట్లో కలర్స్ కూడా ఉన్నాయి. ఇంకా కరెక్ట్గా మ్యాచ్ అయింది. దీంట్లో కొంచెం గ్రే కలర్ ఉంది చూసారా, సో ఆ గ్రే కలర్ కరెక్ట్గా మ్యాచ్ అవుతుంది అనమాట సోఫాకి. అండ్ దీనిపైన ఇలా బొడుపులు బొడుపుల్లాగా ఉన్నాయి కదా, ఇవి చూసనుకున్నాను. ఇవి కూర్చున్నప్పుడు కానీ మనము ఏమన్నా చేతులు వేసినప్పుడు కానీ బొడుపుల్లాగా మనకి ఇబ్బందిగా ఉంటాయేమో అనుకున్నాను కానీ అస్సలు ఇవే కాదండి. సో ఇక్కడ ముళ్ళు ఉన్నాయి చూసారా,
సో ఈ ముళ్ళు ఉన్నాయి చూసారా, ఇవి కూడా అసలు ప్రాబ్లం అనిపించలేదండి, అసలు ఎటువంటి ఇబ్బంది లేదు. ఇది వేసుకొని దానిపైన మనం కూర్చున్నాం అనుకోండి, అవి ఒత్తుకుంటున్నట్టు కానీ గుచ్చుకుంటున్నట్టు కానీ అస్సలు లేవు. అండ్ చాలా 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 నచ్చేసింది నాకైతే ఈ త్రో, ఇదన్నమాట త్రో. అండ్ ఇట్ సైడ్ అంతా కూడా ఇలా ప్లెయిన్ ఉంటుంది, ఇట్ సైడ్ మాత్రమే ఇట్లా ఉంటుంది, అటు ఇటు కూడా ఇలాగా ఇవి హ్యాంగ్ అవుతుంటాయి. చాలా బాగుంది. సో సోఫా ఉంటే మాత్రం ఖచ్చితంగా దీన్ని ట్రై చేయండి. అండ్ చాలా వెయిట్ ఉంది, చాలా బాగా ఉపయోగపడుతుంది, అన్ని రకాలుగా చాలా బాగా ఉపయోగపడుతుంది. సో ఇవన్నీ నేను తెప్పించింది. సో వీటిలో మీకు ఏవి నచ్చినాయి? ఈసారి మాత్రం నిజంగా అన్నీ నచ్చినాయి అండి, నిజంగా అన్నీ నచ్చినాయి. ఇది ఒక్కసారి కొంచెం ఎందుకు ఇది అంత కొంచెం నచ్చలేదు అంటే, ఈ లోపల వైపు చూసారా, ఈ లోపల వైపు అనమాట, ఇలా దారాలు దారాలుగా వచ్చేస్తే పట్టీలకి పట్టుకోవడం కానీ అవి ఊడొచ్చేయడం కానీ అలాంటి ప్రాబ్లం ఉంటుంది. సో అందుకని ఇది కొంచెం నచ్చలేదు, కానీ మిగతావన్నీ మాత్రం పిచ్చ పిచ్చగా నచ్చేసినాయి అన్నీ కూడా. అండ్ శారీస్ మాత్రం సూపర్గా ఉన్నాయండి, బ్లౌజ్ పీస్ కూడా చాలా బాగుంది. ఎవరైనా ట్రై చేయాలంటే తప్పకుండా ట్రై చేయండి. సో చెప్పాను కదండి, ఇవన్నీ కూడా అమెజాన్ నుంచి తెప్పించాను అనేసి, వాటి లింక్స్ అన్నీ కూడా కింద డిస్క్రిప్షన్లో ఇస్తాను, ప్రైసెస్ అన్నీ కూడా స్క్రీన్ పైన ఇస్తాను, ఇంట్రెస్ట్ ఉన్న వాళ్ళు అక్కడ సెర్చ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.